చెనుకు చెనుకు నింట్లే కోలు సజ్జనుకు నింట్లే కోలు పుట్టింది సీత కోలు పురుడే కోరింది కోలు పెరిగింది సీత కోలు పెండ్లే కోరింది కోలు చిన్న చిన్న వారితోటి కోలు వాడ నెరిసింది కోలు చిన్న చిన్న బొమ్మరిన్లు కోలు కట్ట నెరిసింది కోలు పెద్ద బొమ్మరిన్లు కోలు కట్ట నెరిసింది కోలు పెద్దవారితోటి కోలు వాడ నెరిసింది కోలు చిన్న చిన్న మంటలతో కోలు దంచ నెరిసింది కోలు చిన్న చిన్న సేటలతో కోలు సెరగా నెరిసింది కోలు పెద్ద పెద్ద మంటలతో కోలు దంచ నెరిసింది కోలు పెద్ద పెద్దతో కోలు సెరగా నెరిసింది కోలు ఎవంతాయే కోలు పెళ్ళిడుకొచ్చే కోలు వింతాయవంతాయే కోలు పెళ్ళిడుకొచ్చే కోలు దక్షిణ రాజులకి కోలు ఉత్తరమేసిండు కోలు విల్లు విష్ణ వారికి కోలు మా సీతానిస్తాం కోలు ఇల్లు విరవలేక కోలు వారు మళ్ళీ పోయిరి కోలు ఉత్తరము రాజులకి కోలు ఉత్తరమేసిండు కోలు విల్లు విష్ణ వారికి కోలు మా సీతానిస్తాం కోలు ఇల్లు విరవలేక కోలు వారు మళ్ళీ పోయిరి కోలు రాజులకి కోలు ఉత్తరమేసిండు కోలు తూర్పు రాజులకి కోలు ఉత్తరమేసిండు కోలు ఇల్లు విష్ణ వారికి కోలు మా సీతానిస్తాం కోలు ఇల్లు విరవలేక కోలు వారు మళ్ళీ పోయిరి కోలు పనమట రాజులకి కోలు ఉత్తరమేసిండు కోలు ఇల్లు విరవలే పనమట రాజులకి కోలు ఉత్తరమేసిండు కోలు పటపట వెళ్ళిరిసి కోలు పనితిని పెళ్ళాడి కోలు సిటపట వెళ్ళిరిసి కోలు సీతని పెళ్ళాడి కోలు పనమట రాజులకి కోలు ఉత్తరమేసిండు కోలు విల్లు విష్ణ వారికి కోలు మా సీతానిస్తాం కోలు సిటపట వెళ్ళిరిసి కోలు సీతని పెళ్ళాడి కోలు పటపట వెళ్ళిరిసి కోలు పనితిని పెళ్ళాడి కోలు సిటిక నేలు బట్టి కోలు సీతని పెళ్ళాడే కోలు రాలే సుక్కళ్ళు కోలు రంబాతలంబ్రాలు కోలు పొడిసే సుక్కళ్ళు కోలు పోలు ముంతళ్ళు కోలు రంగరంగమైన కోలు వైభోగంగ రంగరంగమైన కోలు వైభోగంగైన కోలు ఆకాశమంతాను కోలు పందిరులు వేసి కోలు ఉదేవి అంతైనా కోలు వరుగుళ్ళు వేసి కోలు రంగరంగమైన వైభోగంగైన కోలు రాముడి కళ్యాణం కోలు సీతని కోలు రామన్న సీతన్న పెళ్ళి సీతమ్మ తల్లి పెళ్ళి పోతే ఈ చీరనే పెట్టిరు నాకు. మరి దేవుళ్ళు అంటే దేవుళ్ళే నిత్య కళ్యాణం ఆ తండ్రికి సంవత్సరానికి ఒకసారి సీతారాముల కళ్యాణం చాలా ఆనందంగా ఉంటుంది. మరి నేను మీ అందరికీ యూట్యూబ్ ఛానల్ అందరికీ ధన్యవాదాలు. నా కడుపు నిండా పాటలే ఉన్నాయి, ప్రతి ఒక్క దేవుడి కానీ ప్రతి ఒక్క పల్లె పాటలు కానీ శిల్పి పాటలు కానీ దేవుడమ్మని ఎందుకు పాడాలని పాడట్లే కానీ మరి చూస్తురు కానీ మీరు అయితే ఇట్లా ఉంది అట్లుంది అనేది ఏమీ మెసేజ్లు ఏం పెట్టట్లేదు. మరి నాకు కూడా మీరు అట్లా చెప్తే బాగుంది బాగలేదని చెప్తే దాని గురించి ఇంకా నేను పాడాలన్నా పాడొద్దు అనేది మీరు చెప్పే దాన్ని బట్టి పాడతా. బాగుందంటే బాగుందని, బాగలేకుండా దానికి ఏదైనా మెసేజ్ పెట్టండి. మీరేం పంపట్లేదా? నేను ఈ మధ్యలో అసలు బంద్ చేసిన. చాలామంది మీరందరూ కూడా నా మీద మరి అభిమానం ఉంటే నేను పాడే పాటలు కూడా మంచిగా ఉన్నాయి అంటే మాత్రానికి హాయ్ ఫ్రెండ్స్. మరి యూట్యూబ్ ఛానల్ అందరికి ధన్యవాదాలు. మీ అందరికి కూడా మరి ఈరోజే మళ్ళీ స్టార్ట్ చేసిన. నాకు ఇన్ని రోజుల నుంచి మీరెవరు కూడా మెసేజ్లు ఏం పెట్టట్లేదు, పాడాలని అనిపించాలి ఇన్ని రోజుల నుంచి. సరే మరొకసారి మళ్ళీ అడుగుదాను. చూసే వాళ్ళందరూ కూడా మరి మంచిగా ఉందని అంటే మెసేజ్లు మరి కామెంట్లు పెడతారటగా. నాకు ఆ కామెంట్ బాక్స్లో వెళ్ళి ఏమి రావట్లేదు. ఇంకా నాకు చాలా నీరసంగా అనిపించింది. కానీ మీరు ఒకసారి బాగుంది, ఇట్లా పాడాలమ్మా అట్లా పాడాలి, దీనికి మంచిగా ఉంది, నీ వాయిస్ బాగుంది, మరి నీ పాట బాగున్నాయి, ఇంకా ఇంకా పాడాలి, దానికి ఏంది అనేది ఆన్సర్ చెప్తే
నేను చాలా మీ ముందుకి ఇంకా తీసుకొస్తా ఫ్రెండ్స్. మరి ఇక మైకు మరి ఆ దరువు ఉంటే ఇంకా ఇంకా నాకు చాలా హుషారుగా వస్తాయి. కానీ మరి దానికి ఏం అనేది ఏం లేదుగా, నా స్వరంతో నేను పాడుతున్నా. మీరు కావాలంటే తీసుకుపోయి అక్కడికి మీరు టీం లీడర్ ఎవరైనా సరే మరి మంచిగా మీరు పాడిస్తుంటే దానికి నాకు చదువు రాదు జనకకుండా పాడతా, భయపడకుండా పాడతా. ఎందుకంటే మనకు పుట్టుక నుంచి వచ్చిన పాటలు నేను చిన్నతనం నుంచి నేను 9-10 సంవత్సరాల నుంచి నేర్చుకున్నా. పొలాలల్లో పనికి పోయి అమ్మ వాళ్ళతోటి పోయి గుంపులల్లో నేర్చుకున్నాం. వాళ్ళు నాటేస్తుంటే వాళ్ళు వెనకంగా నిలబడి నరకట్టలు వేసుకుంటా, అమ్మోళ్ళకి అప్పుడు పొలం ఉండే, అట్లా వేసుకుంటా పల్లెటూరులో ఈ పాటలు పల్లె పాటలు నేర్చుకున్నాం. మరి చాలా ఉన్నాయి. మీరు కూడా ముందుకు నడిపిస్తే నేను మీ ముందుకు వచ్చి నేను కూడా ఇంకా ఎన్నో పాడతా. నాకు దీనికి కామెడీ పంపితే ఇవాళ నుంచి నేను పాటలు పాడతా ఫ్రెండ్స్.